제아야, 샌들이 너무 작아서 걸음걸이가 어색해? 샌들이 너무 작아? 제아야? 제아야! 제아, 풍선! 제아야, 풍선 너도 줬어? 야, 거기 잡을 거야? 응, 그래. 진짜 귀여워. 아니, 제아는 저쪽 잡고 싶은가 봐. 제아야, 지금 걸음걸이가 이상해. 샌들 신었는데 샌들이 너무 작아. 지우야. 제아야, 샌들이 너무 작아? 어떡해. 어떡해, 제아야. 엄마 운동화 가지고 왔어. 운동화하러 갈아 신을까? 어떡하면 좋아? 형아 어디갔어? 형아! 뭐야? 응. 귀여워. 킥보드는 잔디 위에서 탈 수 없어. 잔디 위에서 탈 수 없어. 잔디 위에서 탈 수 없어. 잔디 위에서 킥보드 탈 수 없는데 이상하네. 어? 여기에 꿀이 있어? 어머, 정말? 여기 왜 옐로우 블라워가 있지? 응, 조심해. 이쪽으로 봐, 제아야. 샌들이 너무 작아. 귀여워. 귀여워. 펀뉴운. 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 펀 hmmm vuel ekpp. 펀누쌤. 펀뉴운. 펀뉴운. 아, 발 다 튀어나와가지고 이게 뭐야. 샌들이 너무 작아. 샌들이 너무 작아? 응, 샌들이 너무 작아. 이거! 이거! 무! 이거 이거! 이거? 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 뭐하는 거야, 지유야? 혹시 알아? 제아가 사랑해요. 아, 제아가 사랑해요라고 했구나. 맞아, 그런 것 같아. 출발해. 여기서 타면은 풀이 아프다니까. 집에 저쪽으로 가자. 완전해. 저쪽에서 다시 타자. 풀이 아파. 턴 아파. Tchau, 턴. 랭이 아파. 감사합니다.